সাইডে, সাইডে, সাইকেল আর সাইকেল আর সাইডে, সাইডে, হে সাইডে। ইকানোর বা শুনা পড়ে নি, ইকানোর দি সাইডে। হউর বাড়ি থাকি পাইছি আমি কত কষ্ট করি। ইলা হউর বাড়ি আলা কেউ কারোরে সাইকেল দেয় নি? ও বেটা, সাইকেল ওখান কান্দো করি লইয়া কই যায়? ও ভাই রে, ও ভাই, আও চাইন। সাইকেল ওখান কান্দো করি লইয়া কই যাও? সাইকেলো কিতা কুনু সমস্যা নি? না বা ভাই, আমার সাইকেলো আবার কিতা সমস্যা অইতো? তে ইখান কান্দো কেনে? চালাইয়া লইয়া যাও না কেনে? মাতিও না ভাই, হউর বাড়ি থাকি দিছইন, হউর বাড়ির জিনিস তো একটু মায়া করি রাখা লাগে। এখন আমি মনে মনে চিন্তা করি দেখলাম, যদি চালাইয়া যাই, তে অইলে আমার সাইকেলো বালুকুলুক লাগি যাইবো। তার লাগি কইরাম, কান্দো করি লইয়া যাইগি, তো বালুকুলুক লাগতো নায়। আইতে সময় আবার বাজার থাকি কাম সারিয়া কান্দো লইলিমু। তুমি তো মিয়া আসলে একটা পাগল। সাইকেল এখান কান্দো থাকি লামাইয়া চালাইয়া লইয়া অমুকে যাও। না রে বা ভাই, হউর বাড়ির মানষে দেখলে এসে মাইন্ড যদুন করে, আমি নি এসে তারারে কৈফত দিতে পারতাম নায় বা। দেখি ওখান কান্দো থাকি লামাও মিয়া। হউর বাড়ি থাকি আদি কিলা পাইছো নি সাইকেল? ফুরিরে বিয়া করছো না সাইকেলরে বিয়া করছো? বা সিধা চালাইয়া যাও মিয়া। পিছে যে যাও কিতা লইয়া বা? যাও মিয়া অন থাকি হরিয়া। বেটাইন্তর ইজ্জত মাররায় মিয়া। যাও অন থাকি হরিয়া। আমারে ডাকিয়া খাড়া করলে করিয়া এখন আমারে অপমান করতে কিতার লাগি? আমি আমার হউর বাড়ি থাকি পাইছি, আমি জানি কিলা পাইছি। তুই আবার আমার নাক গলাইতে কিতার লাগি? তোর হউর বাড়ি থাকি তোরে দিছইন না করি মনে হয় হিংসা করতে। আমার সাইকেল আমি কান্দো লইয়া যাইগি, আস্তা কেউ দেখিলে একজন হউর বাড়ি। বাদে আমারে আরো তারা সবে এসে মাইন্ড করবো। ওটা হিংসা আমি বাদ দেও, দিয়া ভালা।